అందరికీ నమస్కారం. నేను మీ డాక్టర్ వేణుగోపాల్, కన్సల్టెంట్ ఫిజిషియన్ అట్ వేణు విద్యా హాస్పిటల్ నల్గొండ. ఇవాళ మనము నాన్ ప్రొడక్టివ్ కాఫ్ అండ్ ప్రొడక్టివ్ కాఫ్ గురించి మాట్లాడదాం. కాఫ్ అనేది దగ్గు అంటేనే ఇట్స్ ఎ ప్రొటెక్టివ్ మెకానిజం యాక్చువల్లీ. సో మనకి ఏదైనా డస్ట్ కానీ ఎలర్జన్ కానీ మన లోపలికి వెళ్తున్నప్పుడు మన లంగ్స్ కాఫ్ తోటి దగ్గి దాన్ని లోపలికి వెళ్ళకుండా బయటికి ఎక్సేల్ చేసే మెకానిజంనే మనము కాఫ్ అంటాం. ఇట్స్ ఎ ప్రొటెక్టివ్ మెకానిజం. సో చిన్నపిల్లల్లో చాలా ఎక్కువగా చూస్తుంటాం మనం. ఇన్ఫాంట్స్, స్కూల్కి వెళ్ళే పిల్లలకి కాఫ్ ఫ్రీక్వెంట్గా ఉంటుంది. సో ఈ పిల్లల్లో మనము కాఫ్ రాకుండా ఉండడానికి, ఫ్రీక్వెంట్గా ఒకళ్ళ నుంచి ఒకరికి ఇన్ఫెక్ట్ అవ్వకుండా ఉండాలంటే వాళ్ళకి ప్రాపర్ కాఫ్ చేసేటప్పుడు వేరే వాళ్ళకి స్ప్రెడ్ అవ్వకుండా ఎలా ప్రొటెక్ట్ చేసుకోవాలనేది మనం నేర్పియాలి. అండ్ అట్ ది సేమ్ టైం కిడ్స్లో నేషనల్ పీడియాట్రిక్ ఇమ్యునైజేషన్ షెడ్యూల్ ప్రకారము వాళ్ళకి వాళ్ళ ఇమ్యునైజేషన్స్ అన్నీ ప్రాపర్గా చేసినట్లయితే ఫ్రీక్వెంట్ రెస్పిరేటరీ ఇన్ఫెక్షన్స్ రాకుండా మనము కాపాడవచ్చు. అండ్ ప్రొడక్టివ్ కాఫ్ అంటే ఏంటంటే తెమడ వస్తూ ఉంటుంది. సో ఎప్పుడైతే లంగ్ ప్యారెంకైమా ఇన్వాల్వ్ అయిందో అప్పుడు తెమడ వస్తూ ఉంటుంది. సో ఈ ప్రొడక్టివ్ కాఫ్ వల్ల ఖచ్చితంగా మీరు డాక్టర్ని కలిసి ఏమైనా నిమోనియా కానీ బ్యాక్టీరియల్ నిమోనియా కానీ ఉన్నదా అని చూసుకొని మనము ట్రీట్మెంట్ తీసుకోవాల్సి ఉంటుంది. ప్రొడక్టివ్ కాఫ్తో పాటు వాళ్ళకి ఫ్రీక్వెంట్గా స్నీజింగ్, తుమ్ములు, రన్నింగ్ నోస్ ఉండడము, పోస్ట్ నాసల్ డ్రిప్, లోపల గొంతులో మంట రావడము, ఇలాంటివన్నీ కూడా సిమ్టమ్స్ ఉంటూ ఉంటాయి. అండ్ అట్ ది సేమ్ టైమ్ పిల్లలకి మనము ఆస్తమా లాంటివి రాకుండా ఉండాలంటే ఎలాంటి జాగ్రత్తలు తీసుకోవాలి అంటే వాళ్ళకి వెరీ గుడ్ న్యూట్రిషనల్ అండ్ బ్యాలెన్స్డ్ డైట్ ఇవ్వాలి ఇమ్యూనిటీ పెంచడానికి. అట్ ది సేమ్ టైమ్ వాళ్ళు దేనికైతే ఎలర్జీకి ఉన్నారో, సో కొంతమంది పొలెన్కి ఎలర్జీ ఉంటారు, కొంతమంది యానిమల్స్కి ఎలర్జీ ఉంటారు, కొంతమంది ఫ్లవర్స్కి ఎలర్జీ ఉంటారు. ఇవన్నీ కూడా ఎలర్జీకి ఉన్నప్పుడు ఫ్రీక్వెంట్ ఇన్ఫెక్షన్స్ తోటి ట్రిగ్గర్ అయ్యి ఆస్తమా లాగా వస్తుంటుంది. సో ఏదైతే ఎలర్జెంట్ ట్రిగ్గర్ పాయింట్ ఉంటుందో దాన్ని ఖచ్చితంగా అవాయిడ్ చేయాలి. అండ్ ప్రాపర్ హైజీన్ పిల్లలకి నేర్పియాలి. అండ్ వేరే వాళ్ళకి స్ప్రెడ్ అవ్వకుండా కాఫ్ చేసినప్పుడు ఎలాంటి ప్రొటెక్టివ్ మెకానిజమ్స్ తీసుకోవాలన్నది నేర్పియాలి. ఒకవేళ దగ్గు 2 వారాలలో తగ్గనట్లయితే, 2 వారాల కంటే మించి ఉన్నట్లయితే ఇమీడియట్గా మీ డాక్టర్ని కలిసి తగిన ఇన్వెస్టిగేషన్ చేయించుకొని ప్రాపర్ ట్రీట్మెంట్ తీసుకోవాలి. ధన్యవాదాలు.